일어나서 진행하러 가세요 안 피곤해? 갈까요 바로? 레츠 고 겉자식들 되게 시끄럽게고, 내 그렇게 거만하기만 한 주제에 겉자식들 되게 시끄럽게고, 내 그렇게 거만하기만 한 주제에 거짓된 너의 가식때문에 너의 가식때문에 너의 입모양이 너무 잘 보여요 괜찮은 것 같아요 거만하기만한 주제에 자, 들어볼게요 자식들 되게 시끄럽게 운해 그렇게 거만하기만한 주제에 네, 좋아요 오케이, 잠시만요 넹 거짓된 너의 가식때문에 너의 얼굴 가죽은 꿈틀거리고 정직한 사람들의 시대는 갔어 정직한 사람들의 시대는 갔어 정직한 사람들의 시대는 갔어 정직한 사람들의 시대는 갔어 오케이, 그 다음 줄 드릴 수 있어 왜, 왜, 왜 오늘은 our song을 들을 수 있어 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 I will break the every vice It will come tonight again I will break the every vice It will come tonight again We will see the new moonlight 너의 심장은 채워버리고 너의 그 날카로운 발톱들은 감추고 너의 그 날카로운 발톱들은 감추고 가사 좋던데? 정말요? 어! Now that time's the end What the break? I can't believe it I can't believe it I can't believe it I can't believe it Yes! 바로 오늘이 두 개의 달이 떠오르는 밤이야 네 가슴에 맺힌 하늘 풀 수 떠오르는 밤이야 네 가슴에 맺힌 바로 오늘이 두 개의 달이 떠오르는 밤이야 네 가슴에 맺힌 하늘 풀 수 바로 오늘이 두 개의 달이 떠오르는 밤이야 네 가슴에 맺힌 하늘 풀 수 네 가슴에 맺힌 하늘 풀 수 아쉽다 너무 신났어요 바로 오늘이 두 개의 달이 떠오르는 밤이야 네 가슴에 맺힌 하늘 풀 수 흐읔 fifth Easter day Easter day Easter day I appreciate her giddyness 아... Uh... We're having fun out here 하하하하 제법 소리가 저거? 직업 만족도 최상이네 Easter day It's a good day Yes 제가 우리는 소리가 나올 수 있을ộ ... 이제 들어오 Thy Planet 그녹 하는지 대화동 naked 그녹 마늘의 제 입니다 풀어보는 arguji 서태지 선배님과 함께하는 스테이션 시대유감이라는 곡을 녹음을 했고요 정말 정말 어려운 곡이었어요 원래 있는 곡을 리메이크하는 거니까 되게... 오늘의 스위치업들은 모든 스위치업들은? 이게 베이비의 것들이예요 첫번째 시대가 와우니까 20번 스위치업들에 넣어놨어요 정말 열심히 녹음했거든요 아마 비하인드 보시면 아시겠지만 제가 여러 번 울었어요 아 정말 온 건 아니고 그러니까 많이 기대해 주셨으면 좋겠고 많이 사랑해 주셨으면 좋겠고 정말 잘 나왔으면 좋겠어요 그리고 마지막 코러스 부분이 너무 좋으니까 최애 파트예요 두 개의 달이 떠오르는 밤이야 끝! 갈게요! 안녕하세요 한번 들어갈까요? 잠깐만요 소리 좀 아 아 그녀는 깜짝이야 아 오케이 나이 든 유식한 어른들은 예쁜 인형을 두고 거리를 헤맸다니네 나이 든 유식한 어른들은 예쁜 인형을 두고 거리를 헤맸다니네 은근히 바라고 있는 그런 날이 바로 오늘 올 것만 같아 그런 날이 그러니까 이게 피치가 맞아요? 바라고 있는 그런 날이 바로 오늘 좋아! 들어볼게요 오늘 올 것만 같아 좋은데요? 좋아해요 오케이 모두가 은근히 바라고 있는 그런 날이 바로 오늘 올 것만 같아 얼마나 날아갈 수 있다 생각하나 부러져버린 너의 그런 날개로 넌 얼 부러져버린 너의 그런 날개로 넌 얼마나 날아갈 수 있다 생각하나 오늘 날아갈 수 있다 오늘 날아갈 수 있다 오늘 날아갈 수 있다 오늘 날아갈 수 있다 좋은 것 같지? 좋아해요 머리개 머리개 바로 날이 두 개 달이 떠난 밤이야 떠난 밤이야 바로 날이 두 개 달이 떠난 밤이야 네 바로 오늘이 두 개 달이 떠난 밤이야 네가 오케이 넘어갈게요 뒤로? 네 네 가슴에 맺힌 하늘 볼 수 It's today 네 It's today 좋다 이제 나오세요 오! 끝! 감사합니다 왜 기다려왔잖아 왜 기다려왔잖아 삶을 하는 소리나 노래가 좋아 때문에 너의 얼굴과 조금 꿈틀거리고 나이 든 유식한 어른들은 예쁜 인형을 들고 거리를 헤매더니네 네 네 저거 마무리 확실히 에리 영어를 잘하니까 이 느낌 이 느낌 노래가 너무 좋아 시댕크 이런 약간 러한 느낌 음 자유로운 이런 티 비료 이런 거 생각 안 하고 그냥 되는 날짜 주세요 자유롭게 막 쎄얼 느낌으로 그냥 근데 에리가 좋아할 거 같아 그 분위기를 그러니까요 약간 부러울 거 같아요 고생하셨어요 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 고생하셨습니다 이 노래를 처음 들었을 때 정말 정말 너무 좋았어요 그리고 이렇게 약간 편곡이 돼서 에스팟 느낌이 잘 이렇게 섞이더라고요 이번에 정말 색다른 느낌을 우리 말분들이 볼 수 있을 거 같고 그냥 제 귀가 좀 행복했어요 제가 일렉 기타 사운드를 되게 좋아해서 레코딩 하면서 너무 재밌었고 재밌는 스타일도 시도해 보고 나오면 되게 사람들이 놀라지 않을까 싶긴 해요 많이 사랑해 주시고 또 많이 많이 들어주세요 감사합니다 원 노래 근데 진 진짜 잘하는 진정이 연습생 때 불렀던 얼마 전에 들었거든 정리하다가 근데 진짜 목소리가 애기인 거야 그쵸 진짜 애기인 거야 그래서 진짜 많이 들었더라 그때도 잘했지만 확실히 그 뭔가 테크닉이나 이런 게 진짜 많이 근데 그때는 약간 고음은 내 영역이 아니었어 자신감이 없어서 그랬다니까 맞아요 그때는 진짜 약간 나는 고음 아니야 약간 이 생각이 있어서 딱 들어도 너무 음역이 여기까지 와 있는데 왜 못한다고 계속 그러는 건지 볼 때마다 아니 맞아 너는 너는 잘할 수 없긴 근데 아직 맞고 틀린 걸 잘 몰라요 마치 알지 알아 어? 제가? 연습할 때가 있지 않아 녹음할 때 밑에 그다 나 들어봐 어 네 my girl for ever not known her talents forever not knowing ever Is that good? I'm not sure not sure any more 잘 모르겠지 이 세상이 모두 미쳐버릴 좋아요 뭔가 근데 약간 너무 정직... 미쳐버릴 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 이리 기다려왔잖아 모든 삶을 포기하는 소리를 이 세상이 모두 미쳐버릴 이리... 너무 좋아요 이 세상이 모두 미쳐버릴 이리 벌어질 것 같네 모든 삶을 포기하는 소리를 이 세상이 모두 미쳐버릴 I will break the air will rise You will come tonight again You will see my moment You will come tonight again I will break the air will rise I will break the air will rise You will come tonight again I will break the air will rise 좋아요 아쉽지 돌이킬 수 없는 과거와 모두가 좋아요 모두가 잘못되어 가고 있는데 모두가 잘못되어 가고 있는데 모두가 잘못되어 가고 있는데 좋아요 여러분이 모두가 잘못되어 가고 너는 왜 이렇게 너들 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 돌이킬 수 없는 과거와 미안하지만 안녕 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 화이팅 고생하셨어요 처음에 편곡 들었을 때 너무너무 진짜 너무너무 좋아서 빨리 하고 싶다라는 생각을 많이 했는데 녹음을 하고 멤버들 목소리도 같이 들어보니까 너무너무 잘 어울리는 것 같고 또 특히 저의 에스파가 밴드 편곡이랑도 잘 어울리잖아요 그래서 더 시너지 효과가 난 것 같습니다 빨리 빨리 나와서 우리 아이들이 빨리 들었으면 좋겠어요 많이 많이 기대해 주세요 저는 사실 이 노래가 이 노래가 이 노래를 만들었을 때 그래서 그래 우리의 가장 선택이었어 하하하하하 검게 물든 입술 정직한 사람들의 숱한 가식 속에 온 내일 아웃사람 들을 수 있어 좋아요 검게 물든 입술 정직한 사람 숱한 가식 속에 온 내일 아웃사람 들을 수 있어 숱한 가식 속에 온 내일 아웃 맞아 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 숱한 가식 속에 네 숱한 가식 속에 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 왜 기다려왔잖아 모두를 뒤집어 새로운 세상이 아, 예쁜데요? 모두를 뒤집어 새로운 세상이 아, 노래 너무 좋은 것 같아요 새로운 세상이 어, 너무 어지러워요 너무 잘해 왜 기다려왔잖아 모든 삶을 포기하는 소리를 왜 기다려왔잖아 모든 삶을 포기하는 소리를 모든 삶을 포기하는 소리를 이 세상이 모두 미쳐버릴 일이 벌어질 것 같네 왜 기다려왔잖아 왜 기다려왔잖아 모든 삶을 포기하는 소리를 이 세상이 모두 잃어버릴 일이 벌어질 것 같네 이 세상이 모두 잃어버릴 일이 벌어질 것 같네 이 세상이 모두 돼 너무ника 뒤로 어때요? 모르겠어요 이건 뭔가 더 할 수 있을 것 같은데 맞아 그쵸? 기다려왔잖아 모든 삶을 푸 좋은 것 같아요 이 세상이 모두 미쳐버릴 일이 좋은 것 같아요 미쳐버릴 일이 벌어질 것 같네 바로 오늘이 두 개의 다리 잘 한 것 같은데요? 끝! 끝! 고생하셨습니다 안녕 많이 들어주세요 진짜 좋아하는 노래예요 안녕 안녕 고생하셨습니다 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 꼭 많이 많이 들어주시고 사랑해 주쌤